హరే రామ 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 హరే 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 కృష్ణ కృష్ణ హరే కృష్ణ. సో ఈరోజు లెవెల్ 3 క్లాసులకు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. మనము ఈ లెవెల్ 3లో భక్తి రసామృతము అనేటువంటి గ్రంథంలో మొదటి భాగానికి సంబంధించినటువంటి అంశాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో గత క్లాసులో మనము ఈ భక్తి రసామృత సింధులోని ప్రథమ భాగములోని మొదటి అధ్యాయమైనటువంటి శుద్ధ భక్తి యుక్త సేవ యొక్క సామాన్య లక్షణాలు అనేటువంటి అంశాన్ని, సో శుద్ధ భక్తిలో ఉండేటువంటి వాళ్ళు ఎటువంటి ముక్తులను కోరరు అని, ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు అని, సాయుజ్య సాలోక్య సారూప్య సారిష్ట ఈ సామీప్య అనేటువంటి ఈ 5 రకాలైనటువంటి ముక్తులలో దేనిని కోరుకోరు అని, శుద్ధ భక్తులు ఎప్పుడు కూడా భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు అని, అలాగే శుద్ధ భక్తి యొక్క 6 లక్షణాలను, ఆ శుద్ధ భక్తి యుక్త సేవలో నిమగ్నమై ఉండడం ద్వారా ఐతిక యాతనల నుండి వెంటనే ముక్తి కలుగుతుంది అని, అలాగే శుద్ధమైనటువంటి భక్తే సమస్తమైనటువంటి శుభాలకి ప్రారంభము అని, అలాగే శుద్ధ భక్తి యొక్క ఆ సేవ వలన దివ్యమైనటువంటి ఆనందం చేకూరుతుంది అని, మరి అటువంటి శుద్ధ భక్తి చాలా అరుదుగా ఉంటుంది అని, అలాగే శుద్ధ భక్తి సేవను చేసేటువంటి వారు ఎటువంటి మోక్షమును గురించి కూడా వారు దరిచేరనీయరు అని. ఇక 6వ లక్షణము శుద్ధ భక్తి యొక్క సేవ శ్రీకృష్ణుణ్ణి ఆకర్షించగలిగేటువంటి ఏకైక సాధనము అనేటువంటి అంశాలను గత వారం క్లాసులో మనము చూసినటువంటి అంశాలు. ఈరోజు ఆ మొదటి విభాగంలోని 2వ అధ్యాయము కృష్ణ భక్తి ప్రారంభిక దశలు, అంటే ఆ కృష్ణ భక్తిలో ప్రారంభ దశలు, మరి ఆ ప్రారంభ దశల్లో ఉండేటువంటి అంశాలను ఈరోజు మనము శ్రీల రూప గోస్వాముల వారు ఇచ్చినటువంటి దానికి, ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ప్రామాణికమైనటువంటి వ్యాఖ్యానము ద్వారా మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. అయితే ఈ కృష్ణ భక్తి ప్రారంభిక దశలు అనేటువంటి ఈ అంశంలో శ్రీల రూప గోస్వాముల వారు సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి అనేటువంటి 3 భక్తి దశలను తెలియచేసినటువంటి విధానాన్ని శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నారు. మళ్ళీ వాటిలో అంటే సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి అనేటువంటి ఈ 3 భక్తులలో వాటి యొక్క అంతర్భేదాలు అనేకాలుగా ఉన్నవి అనేటువంటి అంశాన్ని కూడా మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. సాధారణంగా
సాధనా భక్తి అనేటువంటిది 2 లక్షణాలను కలిగి ఉన్నది అని, భావభక్తి 4 లక్షణాలను కలిగి ఉన్నది అని, ప్రేమ భక్తి 6 లక్షణాలను కలిగి ఉన్నది అని అనేటువంటి అంశాన్ని మనకిక్కడ తెలియచేస్తూ ఉన్నారు. అయితే వీటికి సంబంధించినటువంటి వివరణలు 2 లక్షణాలు ఏమిటి, 4 లక్షణాలు ఏమిటి, 6 లక్షణాలు ఏమిటి అనేటువంటిది ముందు ముందు అధ్యాయాలలో రూప గోస్వాములు వారు తెలియచేసిన విషయాన్ని కూడా శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. అవి మనము ముందు వచ్చేటువంటి అధ్యాయాలలో చూసేటువంటివి. ఇక ముఖ్యంగా ఈ కృష్ణ చైతన్యంలో అంటే భక్తియుక్త సేవా మార్గంలో మనకి అర్హత అయ్యేటువంటి వ్యక్తికి ఒక ప్రత్యేకమైనటువంటి అభిరుచి, ఆ ప్రత్యేకమైనటువంటి రుచిని అనుసరించి ఆ భక్తులను వర్గీకరించాలి అనేటువంటిది రూపగోస్వాముల వారు మనకి తెలియచేసినటువంటి అంశం. ఈ భక్తి అనేటువంటిది మరి ఏమిటి భక్తి? ఆ భగవంతుని సేవ చేసేటువంటి, ఆ భగవంతుని ధ్యాసలో ఉండేటువంటి, ఆ భగవంతుని సంబంధంలో ఉండేటువంటి విషయాలు. మరి ఆ భక్తి అనేటువంటిది వెనుకటి జన్మ నుండి సంక్రమించునని రూపగోస్వాముల వారు తెలియచేసినటువంటి విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే వెనుకటి జన్మలో ఏదో కొంత సంబంధం ఉంటేనే, అంటే ఈ జన్మలో మనం కొంత భక్తి చేసుకున్నట్లయితే అది మరలా కంటిన్యూ అవుతుంది అనేటువంటి అంశాన్ని, అంటే మనము ఇప్పుడు ఈ విధంగా ఈ విషయాల్లోకి వస్తూ ఉన్నామంటే పూర్వపు జన్మలో మనము కొంత భక్తిని చేసి ఉండవచ్చు అనేటువంటి విధంగా ఆయన తెలియచేస్తూ ఉన్నటువంటిది. కాబట్టి అంటే ఇప్పుడు మనం కొంత భక్తిలో నిమగ్నం అవుతూ ఉన్నామంటే పూర్వజన్మలో భక్తి సాధన చేసి ఉంటే అలా సాధ్యమవుతుంది అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే మనకి భగవద్గీతలో 6వ అధ్యాయంలో అర్జునుడు అడుగుతాడు, మరి ఈ జన్మలో శ్రద్ధతో భక్తిని ప్రారంభించి పరిపూర్ణతను సాధించలేకపోయినట్లయితే అటువంటి వారి యొక్క పరిస్థితి ఏమిటి అని అడుగుతున్నాడు. దానికి భగవంతుడు చెప్తాడు, సో హరే కృష్ణ, ఈ భక్తి అంటే భగవంతుని సంబంధమైనటువంటి సేవ ఏది కూడా వ్యర్థం కాదు. అది తిరిగి తరువాత జన్మలలో ఆ భక్తికి అనుకూలమైనటువంటి వాతావరణంలో వారు జన్మించడానికి, భక్తియుత సేవలో నిమగ్నమై ఉన్నటువంటి వారి కుటుంబంలో వంశంలో జన్మించడము, లేదా ధనవంతుల వంశంలో జన్మించేటువంటి, అంటే అవకాశాలు ఉండేటువంటి కుటుంబాల్లో జన్మించేటువంటి అవకాశం వారికి లభిస్తుంది అని చెప్తారు. సో ఆ విధంగా మరి భగవద్గీత, భాగవతము లేదా ఆధ్యాత్మికమైనటువంటి గ్రంథాలు, వేదాలు, ఉపనిషత్తులు వంటి వాటిని అర్థం చేసుకోవాలి అంటే గత జన్మలో కొంత అవగాహన లేదా భగవంతుని యొక్క కృప లేదా శుద్ధ భక్తుల యొక్క అనుగ్రహం ద్వారా మాత్రమే అది సాధ్యమవుతుంది అని చెప్తారు. లేనట్లయితే భగవద్గీత, భాగవతము వంటి ఆధ్యాత్మిక గ్రంథాలను అర్థం చేసుకోవడం అనేటువంటిది కష్టము అని చెప్తారు. అంటే భక్తియుక్త సేవా మార్గము కష్టతరం అవుతుంది అని చెప్తారు. కాబట్టి హేతువాదనకు, తార్కికమైనటువంటి చర్యలకు, ఆ చర్చలకు అలవాటు పడినటువంటి వారికి వీటిని అవగాహన చేసుకోవడము కష్టసాధ్యము అని చెప్తారు. సో దానికి సంబంధించినటువంటి అనేకమైనటువంటి ఉదాహరణలను శ్రీల రూపగోస్వాములు వారు ఇచ్చినటువంటి వాటిని ఆయన తెలియచేస్తారు. అంటే హరే కృష్ణ, ఈ భక్తిని సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి అనే 3 రకాలుగా వర్గీకరించవచ్చు అనేటువంటి అంశాన్ని మనకి ప్రారంభంలోనే రూపగోస్వాములు వారు తెలియచేసి, అందులో ఇక్కడ సాధన భక్తిని గురించి ఆయన భక్తి రసామృత సింధువులో ఇచ్చినటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సాధారణంగా మన యొక్క ఇంద్రియాలను ఏదో ఒక విధమైనటువంటి కార్యంలో నిమగ్నం చేయడాన్ని సాధన అని అంటారు. మన యొక్క ఇంద్రియాలు, జ్ఞానేంద్రియాలైనా, కర్మేంద్రియాలైనా,
ఏ ఇంద్రియాలైనా ఏదో ఒక విధమైనటువంటి కార్యంలో, పనులలో నిమగ్నం చేయడం. సో అలా చేసేటువంటి విధానాన్ని సాధన అని అంటారని. మరి సాధన భక్తి అంటే మన యొక్క ఇంద్రియాలను శ్రీకృష్ణుని సేవలో వినియోగించుట అని చెప్తూ ఉన్నారు. సాధన అంటే మన యొక్క ఇంద్రియాలను ఆ భగవంతుని సేవలో వినియోగించుకునేటువంటి విధానమే ఆ సాధన భక్తి అని చెప్తున్నారు. కాబట్టి మన ఇంద్రియాలలో కొన్ని మనోజ్ఞాన జ్ఞానోపార్జనకు, మరికొన్నింటిని జ్ఞానము, అనుభూతి, సంకల్పాలకు అటువంటి వాటిని జరపడానికి నిర్దేశించబడినవని. సో కాబట్టి మన యొక్క మనసును, ఇంద్రియాలను కూడా ఆ భక్తియుక్త సేవలో వినియోగించుకోవచ్చు అనేటువంటి అంశాన్ని ఆయన ఇక్కడ మనకి తెలియచేస్తున్నటువంటి. అలాగే ఆయన ఈ సాధన భక్తికి ఒక సరళమైనటువంటి ఉదాహరణ తీసుకుంటూ ఆయన మనకి వివరిస్తున్నటువంటి అంశం ఏంటంటే, చిన్నపిల్లవాళ్ళు నడవడం అనేటువంటిది వారికి సాధారణంగా కష్టం. కానీ ఏమవుతుంది, సాధన చేయడం ద్వారా మొదట్లో తడబడుతూ ఉంటారు. అలాగే భక్తిలో కూడా మనం మొదట్లో ప్రారంభించినప్పుడు పరిపూర్ణంగా దాన్ని చేయలేకపోవచ్చు. కానీ అతడి ప్రయత్నం ద్వారా, చిన్నపిల్లవాడు ప్రయత్నం ద్వారా మాట్లాడడం కానీ, మొదట్లో మాటలు రావు సరిగ్గా, కానీ ఏదో మాట్లాడుతూ ఉంటుంటారు. అలాగే నడచడానికి ప్రయత్నం చేసేటప్పుడు సరిగా నడవలేరు, కింద పడిపోతూ ఉంటుంటారు. కానీ క్రమక్రమంగా అదే విషయాన్ని వాళ్ళు ప్రయత్నం చేయడం ద్వారా పరిపూర్ణతను సాధిస్తూ ఉంటుంటారు. సో అలాగే అంటే ఆ జీవుల్లో ఆ నడక కానీ, మాట్లాడడము లేదా వినడము, ఇవన్నీ కూడా అంతర్గతంగా ఉన్నటువంటి అంశాలు అని చెప్తారు. సో అలాగే ప్రతి జీవుడిలో కూడా చైతన్యము, ఆ కృష్ణ భక్తి భావన అనేటువంటిది సుప్తావస్థలో అంతర్గతంగా ఉంటుంది. దానిని సాధన ద్వారా మేల్కొల్పవచ్చు అనేటువంటి దాన్ని చెప్తారు. సో అంటే ఇక్కడ మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, ఈ చైతన్యము భౌతిక బంధంతో మలినమైపోయి ఉంటుంది. సో మరి వారిలో అది అవ్యక్త స్థితిలో ఉంటుంది. జీవుల్లో ప్రతి జీవుల్లోనూ అది గోచరించుతూనే ఉంటుంది అని. దానినే పవిత్రీకరించినచో అదే కృష్ణ చైతన్యం అవుతుంది అని చెప్తూ ఉంటుంటారు. సో ఏ విధంగా అయితే కొద్దిపాటి అభ్యాసంతోనే బిడ్డ నడక నేర్చుకున్నట్లుగా మన ఇంద్రియాలను, మనస్సుని నిర్దిష్ట విధానాలను పాటించడం ద్వారా మనలో ఉన్నటువంటి, జాగృతమై ఉన్నటువంటి ఆ కృష్ణ భక్తిని, ఆ కృష్ణ చైతన్యాన్ని ఉద్ధరించుకోవచ్చు అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నారు. అలాగే మనలో ఆ అంతర్నిహితంగానున్నటువంటి శరణాగతిని చేసుకునే శక్తిని, ఆ శరణాగతి చేసుకునేటువంటి శక్తిని మనము పెంపొందించుకోగోరినట్లయితే మనకి ఆ కొన్ని విధానాలు ఉన్నవని, వాటిని అమలుపరిచినప్పుడు మనలో నిద్రాణంలో ఉన్నటువంటి ఆ శక్తి ప్రకటితం కాగలదని, అటువంటి అభ్యాసమే, అటువంటి సాధననే సాధనా భక్తి అని అంటారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో అలాగే దీనికి ఒక ప్రామాణికమైనటువంటి ఉదాహరణ శ్రీమద్ భాగవతంలో 5వ స్కందము 5వ అధ్యాయం 4వ శ్లోకంలో ఉన్నటువంటి ఒక విషయాన్ని ఆయన చెప్తూ ఉన్నారు. నూనం ప్రమత్త కురుతే వికర్మ బద్ధాత్మ ఆ నిరంతరము బంధనాలకు, యాతనలకు దారితీయు పనులు చేయుటచే సాధారణంగా అది ఉన్మాద స్థితిలో ఉంటుంది అని చెప్తున్నారు. మరి జీవాత్మ నిజస్థితిలో సచ్చిదానందము. మరి వాస్తవానికి జీవాత్మ అనేటువంటిది శుద్ధమైనటువంటిది, సచ్చిత్ ఆనందాన్ని కలిగి ఉన్నటువంటిది. కానీ ఎప్పుడైతే ఈ భౌతికమైనటువంటి ప్రకృతిలోకి వస్తుందో,
ఈ ప్రకృతి త్రిగుణాల యొక్క సాంగత్వం వలన అది ఆ ఉన్ముఖమైనటువంటి స్థితిలో తన యొక్క వాస్తవికమైనటువంటి స్థితి, వాస్తవిక స్థితి ఏమిటి? ప్రతి జీవుని యొక్క వాస్తవికమైనటువంటి స్థితి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం. కానీ ఈ ప్రకృతిపై ఆధిపత్యం చెలాయించాలి, నేనే బాస్ని అనేటువంటి ఆ భావన రావడం వల్ల, ఈ రజో తమో గుణాల యొక్క భావన వలన ఆ విధంగా జీవుడు తన యొక్క వాస్తవికమైనటువంటి స్థితిని మర్చిపోతూ ఉన్నారు అనేటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. కానీ వాస్తవానికి జీవాత్మ అనేటువంటిది సచ్చిదానందమయము అని చెప్తున్నారు. భౌతికమైనటువంటి ప్రకృతిలో నిమగ్నము అవడం వలనే అతడు కష్టజీవినిగాను, అనిత్యుడుగాను, అజ్ఞానిగాను మారుచూ ఉన్నాడు. దీనికి కారణము వికర్మ. సో మనకి భగవద్గీతలో కర్మలు గురించి భగవంతుడు తెలియచేస్తాడు. కర్మ, అకర్మలు, కర్మలు, వికర్మలు. భగవత్ సంబంధంలో చేసేటువంటి ఏ పనైనా అకర్మగా భావించబడుతుంది. శాస్త్రాలలో సూచించినటువంటి మంగళప్రదమైనటువంటి పనులు కర్మలుగాను, ఇక వికర్మ అంటే చేయకూడనివి. మరి వాస్తవానికి చేయకూడని పనులు చేయడం వల్లనే మనము ఈ కష్టభాగులమవుతూ ఉన్నాము అనేటువంటి అనిత్యుడుగాను. మరి వాస్తవానికి జీవుడు నిత్యమైనటువంటి స్థితి, ఆ భగవద్ధామంలో, భగవంతుని యొక్క ధామంలో, ఆ గోలోక బృందావనంలో నిత్య జీవుడుగా ఉండవలసినటువంటి, కానీ అక్కడి నుంచి వచ్చి భౌతిక ప్రపంచంలో అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి ఈ ప్రపంచంలోకి వచ్చి ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక దేహాన్ని పొందుతున్నాము. అనిత్యమైనటువంటి దేహాలను పొందడము, వస్త్రాలను మార్చుకున్నట్లుగా మనం ఆత్మ యొక్క స్థితి, వాస్తవికమైనటువంటి స్థితి ఏంది? నిత్యమైనటువంటిది. మరి అలా నిత్యమైనటువంటి దాన్ని మనము మనలో కలిగినటువంటి భావనల వలన అనిత్యమైనదిగా మారడము, అజ్ఞానం, జ్ఞానవంతుడు కానీ అజ్ఞానంలో కూరుకొని పోవడం, ఈ మాయా బంధనంలో చిక్కుకొని పోవడం జరుగుతుంది అని చెప్తున్నారు. సో కాబట్టి మరి సాధనా భక్తి అంటే మనకేంది? కొన్ని నియమాలు, సాధనలు చేసేటువంటి దానికి పొద్దున్నే లేవడం, 4 గంటలకు మంగళహారతి, ఈ విధంగా సాధన చేస్తూ ఉంటే ఆ భగవంతుని పైన ధ్యాస పెరుగుతూ ఉంటుంది. రోజు భగవంతుని యొక్క లీలలను నామస్మరణ చేయడం ద్వారా, లీలలను వినడం, స్మరణం చేయడం ద్వారా, లేదా ఆయన యొక్క లీలలను కీర్తించడం ద్వారా, ఆలయాలకు వెళ్ళి ఆయనకు అర్చన చేయడం ద్వారా, వందనం చేయడం ద్వారా, సో ఆ విధంగా వివిధ రకాలైనటువంటి సాధనా పద్ధతుల ద్వారా మనలో జాగృతమైన నిద్రావస్థలో ఉన్నటువంటి ఆ చైతన్యాన్ని పవిత్రీకరించుకోవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉంటుంటారు, అందుచేత సాధన భక్తిని అవలంబించి మనము నిత్యము ఉదయాన్నే ఆ దేవదేవునికి మంగళహారతి అర్పించుట, కొన్ని భౌతికమైనటువంటి ప్రవృత్తులను పరిహరించుట, ఆధ్యాత్మిక ఆచార్యులకు ప్రణామాలు అర్పించుట, ఇంకను మున్ముందు అనేక విషయాలను వివరిస్తూ ఉన్నారని చెప్తున్నారు. అలాగే సాధన అనేటువంటిది వ్యక్తికి గల ఉన్మాదాన్ని నయం చేసేటువంటిది అని చెప్తారు. మనం సాధన చేయడం ద్వారా మనలో ఉన్నటువంటి ఆ ఉన్మాద స్థితుల నుండి బయటపడేటువంటి విషయాన్ని చెప్తున్నారు. ఎక్కడ ఆయన ఒక ఉపమానం తీస్తున్నారు. ఒక మనోవైద్యుడు ఒక వ్యక్తి మనోరోగమును ఎట్లు కుదుర్చునో అదేవిధంగా ఈ సాధన భక్తి కూడా మాయా మోహితుడైనటువంటి, భ్రాంతివశుడైనటువంటి ఆ బద్ధ ఆత్మను, ఉన్మాదమును నయం చేస్తూ ఉంది సాధన అని చెప్తూ ఉన్నారు. అలాగే నారదముని శ్రీమద్ భాగవతంలో చెప్పినటువంటి మరొక అంశాన్ని కూడా ఇక్కడ మనకు గుర్తు చేస్తూ ఉన్నారు. ఆయన ఆ యుధిష్ఠిర మహారాజుతో, ధర్మరాజుతో చెప్పినటువంటి, మహారాజా, వ్యక్తి ఏదో ఒక సాధన విధానంలో తన మనసును శ్రీకృష్ణుని యందు లగ్నం చేయవలెను, అదే కృష్ణ చైతన్యము అని చెప్తున్నారు. ఏదో విధంగా భగవంతుని యొక్క ధ్యాసలో మన మనసుని లగ్నం చేయడమే కృష్ణ చైతన్యము అని చెప్తూ ఉన్నారు శ్రీ అయిన నారద మహర్షులు. అలాగే శిష్యుడు తన మనసును కృష్ణుడి మీద లగ్నం చేయుటకు ఏ ఏ విధానములైనటువంటి సాధనలు చేయవలెనో నిర్ణయించుట ఆధ్యాత్మిక ఆచార్యుడి యొక్క బాధ్యత. అదే
సాధన భక్తి ప్రారంభ దశ. సో గురువు, అందుకని మనకి ఇస్కాన్ సాంప్రదాయాల్లో గురువు యొక్క ఆజ్ఞలను పాటించాలి అని చెప్తాం. సో అందుకే మనకు ఉన్నటువంటి 10 అపరాధాలలో 3వది గురువు ఆజ్ఞను ఉల్లంఘించడం కూడా ఒక అపరాధం అవుతుంది. అటువంటి వారు భక్తిలో పురోభివృద్ధి సాధించలేరు. కాబట్టి ఇక్కడ గురువు దీక్ష తీసుకున్నటువంటి ప్రతి వైష్ణవుడు కూడాను గురువు యొక్క ఆజ్ఞ మేరకు గురువుని అనుసరిస్తూ గురువు యొక్క ఆజ్ఞను పాలించాలి అని చెప్తూ ఉంటారు. సో మరి ఇక్కడ మరి ఆ సాధన భక్తికి ప్రారంభంగా హరే కృష్ణ కీర్తన కేంద్ర స్థానంగా మనకి చైతన్య మహాప్రభువులు వారు అనుగ్రహించినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఈ మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామ కీర్తనం చేయడం ద్వారా అద్భుతమైనటువంటి ప్రభావం కలుగుతుంది అని చెప్తున్నారు. ఆ నామ కీర్తనం చేయడం వల్ల వెంటనే అది ఆ మంత్రము కృష్ణుడితో మనకున్నటువంటి అనుబంధాన్ని కలిగిస్తుంది. అదే సాధన భక్తి యొక్క ప్రారంభ దశ. అందుకే మొదటగా మంత్ర జపం చేయమని చెప్తూ ఉంటారు. వీలైనంత వరకు కొత్తగా వచ్చినటువంటి భక్తులకు 2 మాలలు చేయండి అంటాం మొదట, తర్వాత 4 నుండి 8, 16. సో ఆ విధంగా 16 కంటిన్యూ చేయమని చెప్పడము, మినిమం 16 చేయమని చెప్తారు మనకి గురువులు, శ్రీల ప్రభుపాదులు వారు ఇచ్చిన ప్రకారంగా. కాబట్టి ఆ విధంగా సాధన భక్తి ప్రారంభ దశ ఎలా స్టార్ట్ అవుతుంది? మహామంత్రం జపంతో, కీర్తనతో, హరే కృష్ణ కీర్తనతో. సో ఇక్కడ మనకి ఏదో ఒక విధంగా వ్యక్తి తన యొక్క మనసును శ్రీకృష్ణునిపై నిలపవలెను అనేటువంటి విషయాన్ని మహాభక్తుడైనటువంటి అంబరీష్ మహారాజు, ఇక్కడ రాజు బాధ్యతలు ఎన్ని ఉన్నను శ్రీకృష్ణునిపైనే మనసును నిలిపెను, అట్లే శ్రీకృష్ణునిపై మనసును నిలుపుటకు యత్నించేటువంటి ఏ వ్యక్తి అయినా శీఘ్రంగా పురోభివృద్ధి చెందుతారు. సో మనం అంబరీష్ మహారాజు తీసుకున్నట్లయితే ఆయన మనకు ఉన్నటువంటి నవవిధ భక్తి మార్గాలలో ఒక్కొక్క దానికి ఒక్కొక్క ఉదాహరణగా తీసుకుంటాం మనం. కానీ అంబరీష్ అన్ని రకాలైనటువంటి నవవిభక్తి మార్గాల ద్వారా పరిపూర్ణత సాధించినటువంటి వాడుగా మనము ఆయన తీసుకుంటాం. సో ఆ విధంగా భక్తి మార్గంలో ప్రారంభ దశ చేసినట్లయితే, ప్రయత్నం చేసినట్లయితే ఏ వ్యక్తి అయినా శీఘ్రమే పురోభివృద్ధి చెందుతాడు అని, చెంది సహజ స్థితి అయినటువంటి కృష్ణ చైతన్యమును తనలో మేల్కొల్పుకోవడానికి కృతకృత్యుడవుతాడు అనేటువంటి విషయాన్ని కూడా గుర్తు చేస్తున్నారు. అలాగే ఈ సాధనా భక్తి కూడా 2 విధాలుగా పరిగణించబడుతుందని, ఒకటేమో ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను లేక ప్రమాణ గ్రంథాలను అనుసరించి కొన్ని విధులను పాటించటం. సో కాబట్టి ఆ విధులను నిరాకరించేటువంటి ప్రశ్నే లేదని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఇక ఆ విధంగా చేసేటువంటి ఈ సాధన భక్తిని వైదీ భక్తి అని చెప్తారు. అలాగే ఎట్టి ప్రశ్నయు అడగకుండా భక్తుడు విధిగా వాటిని పాటించాలి అని చెప్తారు. ఇది ఆ వైదీ భక్తి అనేటువంటి విషయం. అంటే ఆచార్యుని ఆదేశాల ప్రకారంగా లేదా ఆధ్యాత్మిక గ్రంథాలను అనుసరించి వారు ఏది చెప్తే అది ఎటువంటి ప్రశ్నలు ఏమీ లేకుండానే చేయాలి అని చెప్తుంటారు. దాన్నే అంటే గురువు మనకి ఇలాంటి ఉన్నా కానీ గురువు గారు చెప్పారు కాబట్టి మనం చేస్తాం అది. సో అలాగే ఇంకా రెండవది ఈ సాధన భక్తిలో మొదటిది వైదీ భక్తి అయితే రెండవది రాగానుగ భక్తి అని చెప్తారు. ఆ విధింపబడినటువంటి నియమాలు ఏవైతే ఉన్నాయో, అంటే వైదీ భక్తి మనకి గురువు గారు ఇచ్చినటువంటి కానీ లేదా ఆధ్యాత్మిక గ్రంథాలలో ఉన్నటువంటి అంశాలు, ఆ నియమాలను పాటించి ఉన్నట్లయితే క్రమక్రమముగా
మనము జపం చేస్తూ ఉన్నాం అనుకోండి, మొదట్లో మనం జపం చేయాలంటే మన మనసు నిలకడగా ఉండదు, ఏదేదో ఆలోచనలు వస్తుంటాయి. అలా క్రమక్రమంగా చేస్తూ ఉంటే ఆ నామం పైన మనకి ఇవాళ చేయలేదాం అనుకో, అయ్యో మనం ఇవాళ చేయలేకపోయాం, ఏదో వెలితిగా అనిపిస్తూ ఉంటుంది. సో ఆ విధంగా ఈ రెండవది రాగానుగ భక్తి అని చెప్తారు. ఆ విధించబడినటువంటి, అంటే మొదటి దాంట్లో వైదీ భక్తిలో ఉన్నటువంటి ఆ నియమాలని పాటిస్తూ ఉంటే ఒకానొక సందర్భంలో, ఒకానొక సమయమున ఆ సాధనలో, ఆ సాధనకు మనం చేసేటువంటి సాధన ద్వారా ఆ కృష్ణుడితో మనకి మరికొంత అనుబంధం ఏర్పడుతుంది. సో అదే ఆ భక్తియుక్త సేవను సహజమైనటువంటి ప్రేమతో చేయడానికి, అంతకుముందేమో గురువుగారు చెప్పారు కాబట్టి చేశాము, లేదా గ్రంథాలలో ఉన్నది కాబట్టి చేశాం. అలా చేస్తూ ఉంటే ఏమవుతుంది, కొంతకాలం తర్వాత మనకే చేయాలనిపిస్తూ ఉంటుంది. సో అలా వచ్చేటువంటి ఆ భక్తిని రాగానుగా భక్తి అని చెప్తున్నారు. సో అలా మనం చేసేటువంటి, అంటే మనకి ఉదాహరణకి ఎర్లీ మార్నింగ్ లేసి మనకి నియమాలు ఏం చెప్తాము, 4:30 గంటలకు లేసి మంగళహారతిలో పాల్గొనాలి. సో ఏదైనా ప్రత్యేకమైనటువంటి సందర్భాలు ఉన్నట్లయితే పండగలకి కంపల్సరిగా ఆలయాలకు వెళ్ళాలి. సో ఆ విధంగా చేయడం వల్ల సహజంగానే మనకి భగవంతుని పైన అనురాగం ఏర్పడుతూ ఉంటుంది. సో ఆ విధంగా ప్రేమపూర్వకమైనటువంటి భక్తిలో పాల్గొంటారు అనేటువంటి విషయాన్ని ఆయన గుర్తు చేస్తూ ఉన్నారు. కాబట్టి ఆ విధంగా చేసేటువంటి సాధనా భక్తిలో భాగమైనటువంటి ప్రేమపూర్వకమైనటువంటి సేవలో సహజత్వం కనిపిస్తూ ఉంటుంది అని చెప్తారు. అందుకే సాధనా భక్తి వైదీ భక్తిగాను, రాగానుగా భక్తి అంటే సహజ సిద్ధమైనటువంటి భక్తిగాను చెప్తూ ఉంటారు. అలాగే సాధన భక్తిలో మొదటిది అయినటువంటి, మనం ఇంతకుముందు చెప్పుకున్నట్లుగా వైదీ భక్తికి రూప గోస్వాముల వారు ఇచ్చినటువంటి నిర్వచనం, భగవంతుని పట్ల ఎట్టి అనుబంధం గాని, సహజమైన ప్రేమ గాని లేని సందర్భములలో కేవలము ఆధ్యాత్మిక ఆచారుని ఆదేశానుసారము ప్రామాణిక గ్రంథములపై గల శ్రద్ధతోనూ భక్తియుక్త సేవను పూనికొనినచో ఆ విధిగా చేసేటువంటి అట్టి భక్తి రూపమగు సేవ ఏదైతే ఉందో దానిని వైదీ భక్తి అంటారు అని చెప్తారు. అంటే ఇక్కడ ఆ భగవంతుని పైన మనకి ఎటువంటి అనుబంధం కానీ ఎటువంటి విషయాలు తెలిసి ఉండదు, కానీ గురువు గారు చెప్తారు, సో ఇది చేయండి మీరు అని, లేదా ఆధ్యాత్మిక గ్రంథాలలో ఇది చేయాలి అని ఉంటుంది. సో అలా గురువు యొక్క ఆజ్ఞ ప్రకారము లేదా గ్రంథాలలో ఉన్నటువంటి అంశాన్ని అనుసరిస్తూ మనం ఏదైతే చేస్తూ ఉన్నామో అటువంటి ఆ భక్తి రూపమైనటువంటి దాన్ని, ఆ సాధనా భక్తి ఏదైతే ఉందో దాన్ని వైదీ భక్తి అని చెప్తారు. సో అలాగే ఆ వైదీ భక్తి నియమాలలో శ్రీమద్ భాగవతంలో ఉన్నటువంటి 2వ స్కందము 1వ అధ్యాయము 5వ శ్లోకంలో ఉన్నటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉంటుంటారు. ఏంటంటే పరీక్షిత్ మహారాజుకి సుఖదేవ్ గోస్వాముల వారు ఉపదేశించినటువంటి అంశాన్ని ఆయన ఇక్కడ గుర్తు చేస్తున్నారు. పరీక్షిత్ మహారాజు తాను మరణింపబో దినమునకు 1 వారం రోజుల ముందు మాత్రమే సుఖదేవ గోస్వామిని కలుసుకున్నారు. మరణించుటకు ముందు తానేమి చేయవలెనో ఆయన ఏమో తోచలేదని చెప్తున్నారు. ఇతర మహర్షులను అనేకులు అచ్చటికి వచ్చి ఉన్నారు, కానీ ఎవరునూ ఆయనకు సరి అయినటువంటి ఉపదేశం చేయలేకపోయిరి. అప్పుడు సుఖదేవ గోస్వామి ఆయనకు ఇట్లు ఉపదేశం చేశారు, ఓ మహారాజా, నిర్భయంగా నీవు మరణమును ఎదుర్కొనదలిచినచో, ఎందుకంటే ఇక్కడ ఆయన అంటున్నారు నిర్భయంగా నీవు మరణాన్ని ఎదుర్కొనదలిచినచో, ఎందుకంటే ఇక్కడ నిజానికి ప్రతివాడు మరణ సమయము భయం నొందుతారు అనేటువంటి చెప్తున్నారు. సో కాబట్టి నువ్వు మరి ఆ మరణ సమయంలో నిర్భయంగా ఉండదలిచినట్లయితే వెంటనే నీవు భగవన్నామ శ్రవణ కీర్తన స్మరణను ప్రారంభించవలెను అని చెప్తారట. ఆయన చెప్తారు ఈ విధంగా, తస్మాత్ భారత సర్వాత్మ భగవాన్ ఈశ్వరో అరిహి శ్రోతవ్య
కీర్తవ్యచ్చ సత్మర్తవ్యచ్చేచ్చ భయం. సో ఆ విధంగా ఆయన చెప్పినటువంటి, అంటే నీవు నిర్భయంగా మరణాన్ని ఎదుర్కొనదలిచినట్లయితే నీవు భగవన్నామ శ్రవణ కీర్తన స్మరణను ప్రారంభించాలి. హరే కృష్ణ మహామంత్రము జపించుట, నిరంతరము కృష్ణ భగవాన్ని స్మరించుచు వ్యక్తి ఏ క్షణమునైనా సంభవింపగల మృత్యువుని ఎట్టి భీతిని ఉండదు అని చెప్తారు. ఎందుకంటే భగవద్గీతలో కూడా మనకి భగవంతుడు చెప్పారు, అంత్యకాలమున నన్నే స్మరిస్తూ ఉండేటువంటి నా భక్తుడు తప్పక నా ధామాన్ని చేరుకుంటాడు, ఇందులో ఎటువంటి సందేహం లేదు అర్జున అని నీవు, అంటే ఎటువంటి సందేహం లేదు కాబట్టి నీవు దీనిని ప్రకటించు అని తన భక్తుడి ద్వారా ప్రకటింపజేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇక్కడ ఆయన చెప్తున్నారు, అంటే సుఖదేవ గోస్వామి తన యొక్క ఉపదేశంలో దేవదేవుడైనటువంటి శ్రీకృష్ణుడే అనేటువంటి విషయాన్ని, దేవదేవుడు ఆ శ్రీకృష్ణుడే అనేటువంటి విషయాన్ని, కాబట్టి ఆ కృష్ణుని స్మరింపమని ఆయనకు బోధించారు అనేటువంటి విషయాన్ని, అలాగే దేవతలను గురించి శ్రవణం చేస్తూ స్మరింపమని ఆయన ఉపదేశించలేదు అనేటువంటి విషయాన్ని కూడా ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి మృత్యు భయాన్ని అధిగమించటకు ఆ దేవాది దేవుడైన శ్రీకృష్ణుని మాత్రమే స్మరించవలెనటువంటి ఆ సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకి ఉపదేశించినటువంటి ఉపదేశాన్ని చెప్తున్నారు. ఎందుకంటే ఆ దేవాది దేవుడు సర్వాత్ముడు అనేటువంటి విషయాన్ని, అంటే సర్వాత్ముడు అనగా మనము భగవద్గీతలో కూడా అందరి హృదయాలలో ఆయన, అంటే ప్రతి జీవునిలో ఉండేటువంటి పరమాత్మ సర్వాత్ముడు, అంటే సర్వము వ్యాపించి ఉన్నటువంటి వాడు ఆ భగవంతుడు. ప్రతి ఒక్కరి హృదయమున అధివసించి ఉన్నటువంటి ఈశ్వరుడుగా శ్రీకృష్ణుడు వర్ణించబడినటువంటి వాడు. సో కాబట్టి ఏదో ఒక విధంగా శ్రీకృష్ణుడితో మనం అందరము అనుబంధాన్ని ఏర్పరచుకున్నట్లయితే ఆయన మనల్ని ఆపదలన్నింటినీ కూడా తొలగించును అని చెప్తున్నారు. సో ఇదే విషయాన్ని ఇక్కడ మనకి భగవద్గీత 9వ అధ్యాయంలో భగవద్భక్తుడు వానికి పరాజయం లేదు, భగవద్భక్తుడైనటువంటి వానికి పరాజయం లేదు అనేటువంటి విషయాన్ని నమే భక్త ప్రణశ్యతి అని చెప్తాడు భగవంతుడు. సో కాబట్టి భగవంతుని యొక్క భక్తులకు పరాజయం అనేటువంటిదే ఉండదు అని చెప్తూ ఉంటుంటారు. సాధారణంగా ఉండేటువంటి వారు ఈ పరాజయం పొందుతూ ఉంటారు, మానవ జన్మలో ఈ జనన మరణ చక్రాల్లో. సో ఈ విధంగా ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవులలో ఏదో ఒక జీవుల్లో పుట్టడము, మరణించడము, ఈ తాత్కాలికమైనటువంటి విషయాల్లో నిమగ్నమై ఉండటం జరుగుతూ ఉంటుంది. ఒకవేళ సాధన ద్వారా మనలో అంతర్గతంగా ఉన్నటువంటి కృష్ణ చైతన్యాన్ని మేల్కొలపకపోయినట్లయితే ఈ జనన మరణ చక్రాలలోనే మనము ఈ కోటాను కోట్ల జన్మల ఈ విధంగా సృష్టిలో రావడము పోవడమే జరుగుతూ ఉంటుంది అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నాం. కానీ భగవద్గీతలో మనకు తెలియజేయబడినట్లుగా భగవంతుని యొక్క భక్తులు మాత్రము ఈ జనన మరణాలకు అతీతంగా శాశ్వతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అలాగే మనకు పద్మపురాణంలో ఉన్నటువంటి మరొక అంశాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. మనము నిరంతరము విష్ణు భగవాన్ని స్మరించుచుండవలెనని ఉన్నటువంటి అంశాన్ని కూడా గుర్తు చేస్తున్నారు. స్మరణము అంటే నిరంతరము ఆ భగవంతుణ్ణి స్మరణం చేసుకోవడం అంటే ధ్యానం చేయడం. ధ్యానం అంటే ఏదో మౌనంగా కూర్చుండి కాదు, ఆ భగవంతుని నామాన్ని స్మరణ చేస్తూ ఉండేటువంటి విషయం. విష్ణువుపై మనసును లగ్నం చేసి ధ్యానం చేయవలనని ఉపదేశించబడింది. మనకు ధ్యాన యోగంలో కూడా భగవంతుడు చెప్పినటువంటి అంశం కూడా అదే. కాబట్టి నిరంతరము ఆ విష్ణుమూర్తి రూపంపైనే ధ్యానంతో మనసును నిలిపి ఉంచాలి అని, ఆ విధంగా నిరంతరము ఆ భగవంతుని పైనే, ఆ భగవంతుని పైన, ఆ భగవంతుని యొక్క రూపం పైన ధ్యాన సహితంగా మన యొక్క మనసును నిలిపి ఉంచి ఒక్క క్షణం కూడా ఆయన్ని విస్మరింపకుండా ఉండాలి. నిరంతరము స్మరిస్తూ ఉండాలి, అలా విస్మరించకుండా ఉండవద్దు.
అంటే విస్మరించకూడదు అని చెప్తున్నారు. స్మరిస్తూ ఉండాలి, రెండు కూడా ఒకటే, నిరంతరం స్మరిస్తూ ఉండాలి. అలా ఎప్పుడు ఒక్క క్షణం కూడా విస్మరించకూడదు అని పద్మపురాణంలో ఉపదేశిస్తూ ఉన్నటువంటి చెప్తున్నారు. సో మరి ఆ విధంగా నిరంతరము ఆ భగవంతుణ్ణి స్మరిస్తూ ఒక క్షణం కూడా భగవంతుణ్ణి విస్మరించకుండా ఉండేటువంటి స్థితే సమాధి స్థితి అని చెప్పబడేటువంటి స్థితి. అంటే నిరంతరము భగవంతుని ధ్యాసలోనే 24/7 ఉన్నట్లయితే అది సమాధి స్థితి అనబడుతుంది అని చెప్తారు. మనము నిరంతరము ఆ విష్ణువు లేదా కృష్ణుణ్ణి స్మరించుతూ ఉండాలి అనేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. అదే కృష్ణ చైతన్య మార్గము అని చెప్తారు. సో అలాగే ఇంకా చెప్తున్నారు, చతుర్భుజుడైనటువంటి ఆ విష్ణుమూర్తి పైన కానీ లేదా ద్విభుజుడైనటువంటి శ్రీకృష్ణుడి పైన కానీ మన మనసును లగ్నం చేస్తున్నా ఒకటే అని చెప్తున్నారు. ఏదో విధంగా నిరంతరము ఆ కృష్ణుణ్ణి స్మరించవలడమే అనేటువంటిది, అంతేకాని ఎట్టి పరిస్థితుల్లోనూ ఆయనను విస్మరించరాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇక మనము నిరంతరము ఆ కృష్ణుణ్ణి స్మరించడమే విధి అని ఈ విషయాన్ని అనేక సార్లు మనకు చేస్తున్నారు. అంటే వాటి యొక్క ప్రాముఖ్యత ఎంత ఉంది అని చెప్తాను. అదే విషయాన్ని ఒక పారాగ్రాఫ్ అంతా కూడా చెప్తూ ఉన్నారు మనకి శ్రీల ప్రభుపాదుల వారు. సో నిరంతరము ఆయన్ని స్మరిస్తూనే ఉండాలి, ఎన్నడూ విస్మరించరాదు అని చెప్తున్నారు. కానీ మన మానవ సమాజంలో, మానవ జాతిలో వివిధ రకాలైనటువంటి వర్ణాశ్రమాల పద్ధతులు ఉన్నాయి. 4 వర్ణములు ఉన్నాయి. బ్రాహ్మణులు అని అంటే బోధకులుగా ఉండేటువంటి వారు, క్షత్రియులు అని యోధులు, పరిపాలనా దక్షత ఉన్నటువంటి వాళ్ళు, వైశ్యులు అంటే వ్యాపారస్తులు, రైతులు, శూద్రులు అంటే కార్మికులు, సేవకులు. అలాగే 4 ప్రామాణికమైనటువంటి ఆశ్రమాలు, 4 వర్ణాలు, 4 ఆశ్రమాలు. ఏంటి ఆశ్రమాలు అంటే బ్రహ్మచారి ఆశ్రమము అంటే మొదటగా విద్యార్థి దశలో ఉండేటువంటి, గృహస్థ ఆశ్రమము అంటే సంసారిక దశ, వానప్రస్థ అంటే విశ్రాంతి దశ, సన్యాసము అంటే ఇక అన్నిటినీ త్యజించేటువంటి సర్వసంగ పరిత్యాగము అని చెప్తారు. సో ఈ విధంగా ఒక్కొక్కరు ఒక్కొక్క రకంగా ఉన్నటువంటి విధులను ఎవరి వారికి సంబంధించినటువంటి వాటిని వాళ్ళు వివిధ ఆ వర్ణాలకు, ఆశ్రయాలకు, వారి యొక్క అర్హతలను బట్టి అవి నిర్దేశించబడినటువంటివి చేస్తాం. అంతేకాని పుట్టుక సంబంధం కాదు. మనలో ఉన్నటువంటి గుణాలు, వాటిని మనం చేస్తూ ఉన్నటువంటి వాటిని బట్టి ఇవన్నీ కూడా ఉంటూ ఉంటాయి. సో కాబట్టి సమాజానికి చెందినటువంటి వర్ణములు ఆధ్యాత్మిక దృష్టిలో ఆ విభజించినటువంటి 4 ఆశ్రమములను దేవదేవుని చేతే సృష్టించబడినట్లు భగవద్గీతలో చెప్తాడు ఆయన. చాతుర్వర్ణ్యం మయా సృష్టం అంటూ చెప్తారు ఆయన. గుణకర్మ విభాగశః అంటే వాళ్ళ యొక్క గుణాలు, వాళ్ళు చేసేటువంటి కర్మల బట్టి ఉన్నాయి తప్ప పుట్టుక కాదు. అంటే సాధారణంగా ఒక డాక్టర్ కొడుకు ఎలాగైతే డాక్టర్ కాడో, ఒక ఇంజనీర్ కొడుకు ఎలాగైతే ఇంజనీర్ కాడో, అలాగే బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన ఈ బోధన పద్ధతులన్నీ, ఆధ్యాత్మిక విషయాలన్నీ అవగాహన చేసుకోకపోతే అతడు బ్రాహ్మణుడు కాదు. అలాగే క్షత్రియ కుటుంబంలో ఉన్న ఏదైనా కానీ. సో ఇక్కడ భగవంతుడు చెప్పినటువంటి చాతుర్వర్ణ్యం మయా సృష్టం, ఈ 4 వర్ణాలు కూడా నా చేతే సృష్టించబడినవి. దేని ద్వారా అంటే గుణకర్మ విభాగశః అని చెప్తారు. సో అంటే వాళ్ళలో ఉండేటువంటి గుణాలు, వాళ్ళు చేస్తూ ఉన్నటువంటి పనులను బట్టే ఉన్నాయి తప్ప పుట్టుక కాదు అని చెప్తూ ఉంటారు. సో ఇంకా ఆ సమాజంలోని వివిధ వర్ణాల వారికి ఆధ్యాత్మికములైనటువంటి వివిధ ఆశ్రమములను వారికి వారి వారి అర్హతలను బట్టి, స్థితిని బట్టి వేరు కర్తవ్యాలు ఉన్నాయి అని చెప్తారు. మరి అయితే ఈ కర్తవ్యముల అన్నింటికీ కూడా అంటే మనం చేసేటువంటి వివిధ రకాలైనటువంటి వాటన్నిటికీ కూడా ఏకైక గమ్యము ఆ దేవాది దేవుడే. ఎందుకంటే ఆ విషయాన్ని ఆ భగవంతుడు మనకు భగవద్గీత యందు చాలా స్పష్టంగా చెప్పినటువంటి అంశము ఏంటంటే ఆయనే పరమభోక్త.
అందుకనే ఒక బ్రాహ్మణుడైనా, ఒక క్షత్రియుడైనా, ఒక శూద్రుడైనా, ఒక వైశ్యుడైనా ప్రతి ఒక్కళ్ళు కూడా ఆ భగవంతుడిని యొక్క గమ్యంగా చేసుకునే వారి గుణాలు కానీ, కర్మలు కానీ ఉండాలి అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ భాగవతంలో ఉన్నటువంటి ఒక అంశాన్ని చెప్తున్నారు. ప్రతి వ్యక్తియు తన యొక్క విద్యుక్త ధర్మములను పాటింపవలెను. ఈ విధుల వలన దేవదేవునికి ఎంతో సంతృప్తి కలిగినదని అంశంతో వాని ఫలితములను పరిరక్షించవలెను. సో ఇచ్చట ప్రతి వ్యక్తియు తన స్థితికి అనుగుణంగా తన కర్తవ్యాలను నిర్వహించాలి అని చెప్తున్నారు. అట్టి కర్తవ్యాల్లో అతడు దేవదేవునికి ప్రీతి కలిగించవలెను, లేనిచో తన స్థితి నుండి అతడు పతనం చెందుతాడు. సో ఈ విషయాన్ని మనకు చాలా స్పష్టంగా భగవద్గీతలో శ్రీకృష్ణ భగవానుడు తెలియచేసినటువంటి అంశము. అర్జునుడు కురుక్షేత్ర రణరంగంలో తన వారినందరినీ చూసి యుద్ధం నుండి విరమణ పొందుతూ అని చెప్పి యుద్ధం చెయ్యను నేను అని ధనుర్బాణాలను పక్కన పడవేసి కూర్చుంటాడు. అప్పుడు కృష్ణ భగవానుడు తన కర్తవ్య బోధనను గుర్తు చేస్తాడు. ఈ క్లిష్ట సమయంలో నీకు ఈ పాడుబుద్ధి ఎలా వచ్చింది, చేతగాని తనకి ఎలా లొంగిపోతూ ఉన్నావు, నీవు క్షత్రియుడిగా నీకు ఇది తగదు అంటూ 2వ అధ్యాయంలో తనకు కలిగినటువంటి మోహం, అజ్ఞానం నుండి బయటపడవేయడానికి ఆత్మతత్వాన్ని గురించి బోధిస్తాడు. ఆత్మ, నువ్వేదో ఎవరినో చంపుతున్నాను అనుకుంటున్నావు. ఈ ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది. సో కాబట్టి ఆత్మను ఎవడు చంపడం కానీ దాన్ని తిరిగి సృష్టించడం కానీ జరగదు. ఒకవేళ నువ్వు అనుకున్నట్లుగా పుట్టినవాడు అంటే ఈ భౌతిక ప్రపంచంలో ఈ జనన మరణ చక్రాల్లో పాల్గొనేటువంటి సాధారణ జీవనం గడిపేటువంటి వాడు పుట్టినవాడు ఎలాగూ మరణించవలసిందే. ఒకవేళ మరణించినటువంటి వాడు ఎలాగూ పుట్టుతాడు. మరి దానికోసం నువ్వెందుకయ్యా బాధపడుతున్నావు అంటూ తన కర్తవ్యాన్ని చేయమని చెప్తాడు. సో కాబట్టి ఆ విధంగా భగవంతుడు మన యొక్క కర్తవ్యాలను గుర్తు చేస్తూ ఉన్నాడు. మన యొక్క ధర్మంలో, సమాజంలో మనకు ఉన్నటువంటి వాటిని, మన కర్తవ్యాన్ని మనం సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు మనకు కావలసినవి అందిస్తారు అని మనకి కర్మయోగంలో కూడా భగవంతుడు బోధిస్తారు. సో కాబట్టి ఆ దేవదేవుని సంబంధంలోనే మనం ప్రతిదీ కూడా చేయాలి అని చెప్తారు. అలాగే ఆ భగవద్గీతలో ఆయన 18వ అధ్యాయములో 68, 69 శ్లోకాల్లో కూడా చెప్తాడు. కృష్ణుకి మిక్కిలి ప్రీతిపాత్రుడయ్యేటువంటి వాడు. ఈ విషయాలను ఆయన చెప్తారు. ఆయన ఇదం పరమగుహ్యం మద్భక్తేష్యభిదాస్యతి అంటూ చెప్పబడినటువంటి దాంట్లో ఆయన చెప్తాడు. తస్మాన్ మనుష్యేసు కచ్చిన్మే ప్రియకృత్తమః అంటూ చెప్తారు. అంటే ఆ బోధకుడు ఆ విషయాలను బోధించేటువంటి వాడు నాకు చాలా ప్రియమైనటువంటి వాడు అని చెప్తారు. సో కాబట్టి ఈ సమాజంలో బ్రాహ్మణులుగా చెప్పబడేటువంటి వారు ఈ భగవద్గీత సందేశాన్ని లోకానికి వ్యాపింప చేయడం, లోకంలో అందరికీ తెలియచేసేటువంటి విధంగా ఆ దేవదేవుని ప్రతినిధిగా ఆ భగవద్గీత సందేశాన్ని ఈ లోకాలంతటా కూడా వ్యాపింప చేయాలి, కానీ విస్మరించరాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అట్లే మాయ యొక్క దాడులను నుండి కాపాడడం క్షత్రియ ధర్మం. సో అలాగే వర్తకులు సమాజానికి అవసరమైనటువంటివి. సో కాబట్టి ఆ సమాజంలో ఉండేటువంటి వర్ణాలు, ఆ వివిధ రకాలైనటువంటి పద్ధతులను పాటిస్తూ ఎవరి ధర్మాన్ని వారు చెయ్యాలి అని చెప్తూ ఉన్నారు. సో ఈ కలియుగంలో స్వభావరీత్యా అందరూ కూడా పతనమైనటువంటి జీవులే కాబట్టి శూద్రులుగానే భావించబడతారు అని చెప్తారు. కానీ ఈ స్థితి నుండి బయటపడి ఆ భగవంతుని ధామాన్ని చేరుకోవడానికి కృష్ణ చైతన్యంలో, కృష్ణ భక్తి భావనలో నిమగ్నం అవ్వడమే ఏకైక మార్గము అని చెప్తారు. ఈ కలియుగ ధర్మంగా ఆ హరినామ సంకీర్తనమే. హరే కృష్ణ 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 హరే హరే,
హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని గొంతెత్తి కీర్తించడమే మనకి ఈ కలియుగ ధర్మంగా చెప్తూ ఉన్నారు. అలా చేసినప్పుడే ఆ మనలో ఉన్నటువంటి ఆ కృష్ణ చైతన్యము, ఆ సుప్తావస్థలో ఉన్నటువంటి కృష్ణ చైతన్యము జాగృతమై శాంతియుతమైనటువంటి సుఖమయమైనటువంటి జీవనము కలిగేటువంటి అవకాశాలు ఉంటాయని చెప్తారు. సో ఆధ్యాత్మికంగా ప్రతి జీవుడు పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. ఇక చివరిగా చెప్తూ ఉన్నారు మనకి, మానవ సమాజంలోని వర్ణాశ్రమ ధర్మాలను సక్రమంగా పాటించడం వలన వ్యక్తి దేవాది దేవునికి తృప్తి చేకూర్చుట వలన ఎట్టి శ్రమయు లేకుండా మానవ జాతికి మానవ జాతికి జీవితావసరాలన్నీ కూడా పుష్కలంగానే లభించగలవు అని చెప్తూ ఉంటారు. సో ఈ విషయాన్ని శ్రీకృష్ణ భగవానుడు ఉద్ధవుడుకు ఉపదేశించినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఈ సమస్త జీవులకు ఆ దేవాది దేవుడైనటువంటి విష్ణువే పోషకుడు కదా. మరి మనం ఎవరినో పోషిస్తాం, మనం ఏదో చేస్తామంటే ఏం చే సో ఈ ప్రపంచం వీటిని సృష్టించడానికి బ్రహ్మను, లయింప చేయడానికి శివుడిని, అలాగే మరి సృష్టించినటువంటి వాటిని పోషించడానికి మధ్యలో, ఎందుకంటే పోషణ అనేటువంటిది చాలా కష్టమైనది, సృష్టించడం లయింప చేయడం అనేటువంటిది చాలా ఈజీ. కానీ మరి వీటన్నిటిని పోషించే, ఎందుకంటే వివిధ సర్వరకాలుగా ఉండేటువంటివి ఉంటాయి. సో వాటన్నిటిని చేయడం అనేటువంటిది కష్టం. అందుకే ఆ బాధ్యతను విష్ణువే స్వీకరిస్తారు. సృష్టి బాధ్యతను బ్రహ్మకు అప్పజెప్పి లయింప చేసే బాధ్యతను శివుడికి చేసి ఆ దేవాది దేవుడైనటువంటి కృష్ణుడే మళ్ళీ విష్ణువు ఆ బాధ్యతను, పోషణ బాధ్యతను తీసుకున్నారు. సో ఇక మనము ఈ కృష్ణ చైతన్యాన్ని కలిగి తన యొక్క ధర్మాలను అనుసరిస్తూ ఉన్నట్లయితే శ్రీమద్ భాగవతంలో చెప్పినట్లుగా మానవ జాతులంతా కూడా సర్వ శుభమయం పొంది సంతోషంగా ఉండగలదు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే మరొక అంశాన్ని, ఉద్ధవుడుకు భగవంతుడు చెప్పినటువంటి అంశాన్ని, శ్రీమద్ భాగవతంలో ఉన్నటువంటి అంశాన్ని ఆయన ఇక్కడ గుర్తు చేస్తున్నారు. ఏవం క్రియాయోగ పతై పుమాన్ వైదిక తాంత్రికహై అర్చన్నుభయత సిద్ధిం మత్తో విదంతభ్య దీప్సితాం అంటూ గుర్తు చేస్తూ ఉన్నటువంటి అంశం. ఓ ఉద్ధవ, ప్రజలందరూ వేద విధములైన కర్మలను సాధారణ ప్రాపంచిక కర్మలలోనూ నిమగ్నులై ఉన్నారు. కానీ ఆ కర్మ ఫలంలో దేని చేతనైనను వారు కృష్ణ చైతన్యము పొంది నన్ను ఆరాధించినచో తక్షణమే వారు ఈ లోకములోనే గాక ఉత్తర లోకంలో కూడా సుఖమును అనుభవింతురు. ఇందులో ఎట్టి సంశయము లేదు. శ్రీకృష్ణుడు చెప్పినటువంటి ఈ వ్యాఖ్యల వలన కృష్ణ చైతన్యంతో చేసేటువంటి పనులు ప్రతి వ్యక్తిని సమస్తమైనటువంటి ఆ అభిష్టములను సమకూర్చగలవనేటువంటి విషయాన్ని మనకు గుర్తు చేస్తున్నారు. ఇక్కడ ఇదే కాదు, భగవద్గీతలో కూడా భగవంతుడు చెప్పినటువంటి, నా భక్తుడికి కావలసినటువంటి దాన్ని నేను సమకూరుస్తాను, ఉన్నదాన్ని రక్షిస్తాను అంటూ రక్షణ బాధ్యతను భక్తవత్సలనేటువంటి ఆ భగవంతుడే తీసుకున్నటువంటి విషయాన్ని మనం చూస్తాం. సో ఇక్కడ కూడా భాగవతంలో కూడా చెప్పినటువంటి అంశాన్ని మనకి రూపగోస్వాముల వారు గుర్తు చేసినటువంటి అంశాన్ని, ప్రామాణికం ఇచ్చినటువంటి అంశాన్ని గుర్తు చేస్తూ ఉన్నారు. ఇక ఈ విధంగా కృష్ణ చైతన్య ఉద్యమము ఎంతటి ఉత్తమమైనదంటే చెప్తూ ఉన్నారు ఆయన ఇక్కడ. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు, బ్రహ్మచారులు, గృహస్థులు, వానప్రస్థులు, సన్యాసులమని చెప్పుకోవలసిన అవసరమేమీ లేదు. ప్రతి వ్యక్తియు తాను ప్రస్తుతం చేసేటువంటి వృత్తినే కొనసాగింపవచ్చును. ఎవరి ధర్మాన్ని వాళ్ళు కొనసాగిస్తూనే, అందుకే అర్జున్ని తన యొక్క ధర్మాన్ని నిర్వర్తించమని చెప్పారు. సో కొనసాగించవచ్చును. కృష్ణ చైతన్యంతో సాగించేటువంటి కృషి ద్వారా అతడు
కృష్ణుణ్ణి ఆరాధించిన చాలును, అది పరిస్థితులన్నింటినీ చక్కదిద్దును, ప్రతి వ్యక్తియు ఈ లోకంలోనే సుఖ సంతోషములతో శాంతియుతంగా జీవించును. నారద పంచరాత్రంలో ఉన్నటువంటి ఒక విషయాన్ని కూడా ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. భక్తియుక్త సేవకు సంబంధించినటువంటి విధులను గురించి ఇలా వివరించబడింది అని చెప్తున్నారు. సురర్షే విహిత శాస్త్రే హరిముద్దిశ్య యా క్రియాయా సైవ భక్తిరతి ప్రోక్త తయా భక్తి పరా భవేత్ అని చెప్పబడింది. అంటే అపౌరుషేయములైన వేదములు విధించిన దేవదేవుని తృప్తిపరచు ఏ కార్యకలాపములైనను భక్తియుక్త సేవకు సంబంధించిన విధులుగా ఆచార్యులు అంగీకరింతురు. ఇక్కడ చెప్తున్నటువంటి అపౌరుషేయములైన వేదములు విధించినటువంటి, ఆ వేదములు విధించిన దేవదేవుణ్ణి తృప్తిపరచడానికి చేసేటువంటి ఏ పనైనా అది భక్తియుతమైనటువంటి సేవ విధులుగానే ఆచార్యులందరూ కూడా అంగీకరించారు అని చెప్తున్నారు. మరి ఒక ప్రామాణికమైనటువంటి ఆచార్యుని యొక్క పర్యవేక్షణలో ఒక వ్యక్తి దేవదేవునికి క్రమం తప్పకుండా అట్టి సేవను చేస్తూ ఉన్నట్లయితే క్రమేణా అతడు ప్రేమతో దేవదేవుణ్ణి సేవించు రాగానికి భక్తికి అర్హుడు కాగలడు అని చెప్తున్నారు. సో ఇక్కడ సాధనా భక్తిలో వైదీ భక్తి అంటే గురువు యొక్క ఆదేశాలు లేదా ఆధ్యాత్మిక గ్రంథాలలో ఉన్నటువంటి వాటిని పాటిస్తూ చేస్తే, అలా చేస్తూ ఉన్నట్లయితే క్రమంగా సహజ సిద్ధమైనటువంటి భక్తి ఉత్పన్నమవుతుంది అని, అదే రాగానుగ భక్తికి అంటే అలా కలిగేటువంటి భక్తికి ఇక్కడ వైదీ భక్తి అంటే సాధనలో, మరి ఏంటి సాధనలో గురువు యొక్క ఆజ్ఞ లేదా ఆదేశిక గ్రంథాలలో ఉన్నటువంటి ఇక్కడ ఆధ్యాత్మికమైనటువంటి గ్రంథాలలో ఉన్నటువంటి అంశాలను, వేదాలలో సూచించబడిన ఉపనిషత్తులలో, భగవద్గీత, భాగవతం వంటి ఆధ్యాత్మిక గ్రంథాల్లో ఉన్నటువంటి అంశాలను అనుసరిస్తూ చేసేటువంటి విధాల ద్వారా సహజ సిద్ధంగానే ఆ భగవంతుడి పైన అనురాగం ఏర్పడుతుంది అని. సో ఆ భగవంతుని సహజ సిద్ధంగానే సేవించేటువంటి రాగానుగ భక్తి, సాధన భక్తిలో రెండవ దశ అయినటువంటి రాగానుగ భక్తి ఏర్పడుతుంది, ఆ భక్తి పొందగలుగుతాడు అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఈ విధంగా ఈరోజు మనము ప్రారంభిక దశల్లో సాధనా భక్తి, దాంట్లో ఉండేటువంటి వైదీ భక్తి, రాగానుగ భక్తి అనేటువంటి అంశాలను అవగాహన చేసుకోవడానికి శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానాన్ని మనము ఒకసారి చదువుకున్నాము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.